慫閣有力，作者蘇彥德、蘇成宗兩人。錄音蘇彥德。幾冬前，佇客廳看電視節目做到一個坎站，拄好佇歌星佇換表演服裝的時，電視螢幕出現一个信息，是咧講有人認為台客真慫，講台語是無水準的。毋過暗會的製作單位講，台客毋是慫煏煏的，是塔里帕里的，是代表飄撇的台灣精神。講台語是高水準的。當我看到這的時，心內斬然仔認同製作單位的觀點。紲落去，隔工透早，閣佇新聞媒體頂面看著全國上蓋美麗的士官長，舉麥克向逐家大聲講：咱的總統馬英九這馬當佇落台矣！雖罔是一个口誤，總是予逐家聽著，心內起毛子煞一直癢起來。因為這句話敢毋是真無豆話，講出現時所有台灣人的心聲。毋過現時馬英九的民調，干焦9%，嘛是激平平，毋願落台。總是這句話就會當成做是送予所有台灣人上好的新年禮物。會記得細漢讀冊的時，當時的新聞局長宋的有規定，所有軍公教的機構攏愛講華語，連阮佇學校讀冊，囡仔嘛愛講華語。總是阮有幾个較馬智的，攏會私底下偷偷仔講台語。毋過愛真細緻，若無予班上彼个赤白白的死查某鬼仔登記著，就愛予老師處罰，真正是糟蹋咱所有的台灣囡仔忝忝。有一擺，我的阿母來學校揣我，我共阿母講台語嘛，予人檢舉，因為按呢予人登記過，真是衰甲落皮仔。佇彼當時，彼當時仔，會當講家己愛講的母語，是偌爾幸福的。彼款的心情，是這馬的少年囡仔無法度體會會著的。隨著社會民主化的變遷，有一寡政治老仔為著欲騙咱下崗人的選票，福島欲學講，欲學講，𪜶認為慫，誠慫，閣誠無水準的台語，一開喙就講袂輪轉的台語，講甲喙角全破，予人一聽就知影是欲來騙咱台灣人寶貴的選票的。總是嘛有一寡頭殼空湳仔孔的人予𪜶騙去，抑是為著淡薄仔金錢出賣家己的選票，就按呢造成原底穿佇塗跤佇納的鞋仔，煞變成佇半空中飛，著閣算轉咱勞工所納的稅金去買網仔來神，敢毋知咱人民納袋仔地磅子，逐口罩強欲吊頂矣，就親像古早人講的天地顛倒變矣。若無鞋仔較會佇半空中佇飛咧。台灣人講台語，原底就是天公地道的代誌。佇以前，阮做工課的時，逐个司機攏佇無線電頂頭，攏嘛講用台語佇聯絡。有一半个仔佇貫穿大漢的司機，嘛攏對阮講台語。雖罔毋是誠輪轉，總是阮嘛聽有𪜶講的意思。有一工的暗頭仔，調度人員就佇無線頂頭共一个司機講：你這逝走完，就會當先下班啊。彼个司機就應講：多謝，若按呢，我先來走。我是台語人，有受過台語專門的訓練，耳空有較來小可，聽甲誠清楚。伊的意思是欲講努力，我先來走。有人形容聽無意思，就佇講無人欲看啦。若是媠姑娘仔欲先來走，一定誠濟人欲看。有佗一隻鳥仔袂食草，檢猜連念阿彌陀佛的人嘛擋袂牢。總是我認為伊有認同咱的母語，閣欲學講文雅的台語，這款的精神就值得咱共伊鼓勵佮學落。因為講文雅的台語，這嘛是一款愛台灣的表現。這馬有真濟囡仔袂曉講咱的母語，甚至含聽都聽無意思。這就是受外來政權洗腦所造成的。希望咱逐家會當盡心盡力來說咱的母語，對家己的家庭做起，予咱的下一代攏習慣用母語來溝通，因為母語是上帝賞賜咱番薯仔囝一个真媠、閣誠好聽的禮物。願咱慫閣有力的番薯仔囝會當早一日出頭天。